ތިބާ ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގެންވާކަން އިނގޭތަ؟ އެއްރޭ ޚާދިމެއް ދަމު ނަމާދު ކުރުމަށްފަހު ދުޢާ ކުރަނީ، އޭ ﷲ އޭ، ތިމަން ދެކެ ލޯބިވޮޑިގެންވާ ކަމުގަ ވާނަމަ، ތިމަންނަގެ ފާފަތައް ފުއްސަވާ ދެއްވާފާނދޭ. އެއަޑު އިވިގެން އޭނާގެ ސާހިބު މީހާ ސުވާލު ކުރައްވަނީ، ތިބާޔަށް ކިހިނަކުންހޭ އިނގުނީ ތިބާ ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގެންވާކަން؟ އެހިނދު ޚާދިމް ޖަވާބުގަ ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ދެކެ ލޯބިވޮޑިގެން ނުވާ ކަމުގަ ވާނަމަ، ތިމަންނަ ނިދާފަ އޮއްވާ ހޭ ނުލެއްވީސް. އަދި އެއަށްފަހު އެކަލާނގެއަށް ނަމާދު ކުރުމުގެ ތައުފީޤު ނުދެއްވީސް. އާދެ، ރަނގަޅު ޖަވާބު. ތިބާ މީސްތަކުން ނިދާފައިވާ ހިނދު، ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް ޙާޟިރު ވެވޭ ކަމުގަ ވާނަމަ، އަދި ދަމު ނަމާދު ކުރުމަށް ހޭލެވޭ ކަމުގަ ވާނަމަ، އަދި މީސްތަކުން މައިންބަފައިންގެ ޙައްޤުތައް އަދާކުރުމަށް ނުކުޅެދިގެންވާ ހިނދު، ތިބާ އެބައިމީހުންގެ ޙައްޤުތައް އަދާކޮށްދޭ ކަމުގަ ވާނަމަ، އަދި މީސްތަކުން އެބައިމީހުންގެ ފައިސާއިން އެންމެ ލޯލާރިއެއްވެސް ﷲ ގެ މަގުގަ ހޭދަކުރުމަށް ނުކުޅެދިގެންވާ ހިނދު، ތިބާ، ތިބާގެ މުސާރައިން ބައެއް ކޮންމެ މަހަކު ﷲ ގެ މަގުގަ ހޭދަކުރުން ކަމުގަ ވާނަމަ، އެއީ ކޮން ކަމެއްތޯ؟ އާދެ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ދެކެ ލޯބިވާ ކަމުގެ ޢަލާމާތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތިބާޔަށްވާ ބޮޑުވެގެންވާ ތައުފީޤެއް، ބޮޑުވެގެންވާ ނިޢުމަތެއް.